আমার উম্মতের আলিম অকলর মান অইলো কাআম্বিয়ায়ে বানি ইসরাইল। সুবহানাল্লাহ বলি। হ্যাঁ, আমার উম্মতের আলিম অকলর শান আগর জমানার নবী অকলর সমান মর্যাদা। জোরে কউক্কা সুবহানাল্লাহ। কেনে? নবীজি এরার শান এত বাড়াইছইন, ও নবী কইরা যে আমার পরে আমার এই দ্বীনের ওয়ারিস ওই উম্মতের আলিম অকল অইবা। জোরে কউক্কা সুবহানাল্লাহ। উম্মতের আলিম অকল দ্বীনের ওয়ারিস। আর উম্মতের আলিম অকল দ্বীনের ওয়ারিস, এর লাগি আজকে আপনার পর্যন্ত, আমার পর্যন্ত ওই দ্বীন আইয়া পৌঁছিছে। জোরে কউক্কা সুবহানাল্লাহ। ও মুমিন মুসলমান, যদি আলিম অকল ওয়ারিস না বনতা, তাইলে হাদিস কোরআন ওইভাবে তফসির আমরার সামনে আইতো না। ঠিক নি না? ঠিক না? নবীজি আলিম অকলরে বানাইয়া দিছইন। আলিম অকলরে কেনে বানাইয়া দিলা, কেনে বানাইয়া দিলা? ও দয়াল আল্লাহ আলিমের ব্যাপারে ঘোষণা দেইন, إنما يخشى الله من عباده العلماء। হ্যাঁ, আমার বন্দা বান্দির মধ্যে যারা আলিম, এরাউ আমি আল্লাহরে বেশি ডরায়। জোরে কউক্কা সুবহানাল্লাহ। কেনে আলিমে কেনে বেশি ডরায়? আলিমে নু আল্লাহর নবীর থাকিয়া, কোরআন থাকিয়া আল্লাহ সম্বন্ধে বেশি জানিলাইছইন। যেইন যত বেশি জানইন, তান সর্দারের প্রতি, বাদশার প্রতি এন ডর বেশি হয়। ঠিক তেমনি ভাবে আল্লাহর নবী সম্বন্ধে, আল্লাহ সম্বন্ধে, আল্লাহর নবী সম্বন্ধে আলিম অকলে বেশি জানইন বিধায় আল্লাহর ডর দিলো আর নবীর মহব্বত তারার অন্তরের মধ্যে। জোরে কউক্কা সুবহানাল্লাহ। কারণ নবী ওই দ্বীনের লাগি এত কষ্ট স্বীকার করি গেছইন, আমরা গুনাহগার উম্মতরে জাহান্নাম থাকি বাঁচাইতা করিয়া ওই নবীজি এত মেহনত করি গেলা। দয়াল নবী, দয়াল নবী, নবীর উপরে জুলুম নির্যাতন অইলো, এরপরেও নবীজি ওই দ্বীন প্রচার বন্ধ করইন না। এর লাগিয়া নবীজির সাথে যার যত বেশি মহব্বত, ওই বন্দা, ওই বান্দির নবীর কামের প্রতি তার তত বেশি মহব্বত। আর নবীর কামের উপরে যার যত বেশি মহব্বত, ও এন মহব্বত নবীজির সাথে বেশি। আমি কই না, নবীজি ফরমান, জোরে কউক্কা সুবহানাল্লাহ। নবীজি ফরমান, من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة। হ্যাঁ, আমার কামরে, আমার নিয়মরে যেইন বালা পাইলা, আমি নবীরে বালা পাইলা। জোরে কউক্কা সুবহানাল্লাহ। ও মুমিন মুসলমান, এই যে আলিম অকল নবীর ওয়ারিস, দ্বীনের ওয়ারিস বনছইন, এই আলিম অকল দ্বীনের ওয়ারিস বনার কারণে দয়াল আল্লাহ জমিনবাসীর মধ্যে ইসলাম থাকার লাগিয়া যে রকমের নিয়ম আর পদ্ধতির প্রয়োজন, ওই জাতীয় নিয়ম আল্লাহ আলিম অকলর দিলের মধ্যে আল্লাহ জারি দেন। জোরে কউক্কা সুবহানাল্লাহ। এই যে মাদ্রাসা, এই মাদ্রাসার নিয়ম আর পদ্ধতি, ইতা আলিম অকলর দিলো ডালছইন। জোরে কউক্কা সুবহানাল্লাহ। কারণ এই আলিম অকল নবীজির দ্বীনের ওয়ারিস, এরা নবীজির লগে সম্পর্ক, এর লাগি এরার দিলের মধ্যে ওই ফিকির যে আল্লাহর নবীর উম্মত অকলরে কিভাবে সহি সালামতে রাখা যায়, নবীর উম্মতরে কিভাবে বাড়ানো যায়, ওই দরদ এরার দিলের মধ্যে নবীর, ওইটা নবীর সাথে মহব্বতের পরিচয়। হ্যাঁ, মাদ্রাসা বনছে, এখন মাদ্রাসা বনছে, আল্লাহ আরেক অলির দিলো ডালি দিলা, মাদ্রাসা আছে, তুমি তবলিগ নামে একটা নিয়ম চালু করো। তাইন আলিম, মস্ত বড় আলিম। কেনে, কেনে? হ্যাঁ, কেনে? এর আগে আমি কই, গুফতায়ে উ, গুফতায়ে আল্লাহ বুবন। গুফতায়ে উ, গুফতায়ে আল্লাহ বুবন, গরচে আজ হুলকুমে আব্দুল্লাহ বুবন। আল্লাহর ওলি অকলর জবান থাকি যেই কথা বাইর হয়, ইটা তারা কইন না, বলকে আল্লায় কইন। জোরে কউক্কা সুবহানাল্লাহ। আল্লাহর পক্ষ থাকি আল্লাহর ওলির দিলো ডালা অইছে।